আব্বা, তুমি তো তুমার খালি চউখ গুরছো, সারা শরীল তো দেখা যার, ইখান গুরলায় না। গুরা তো কাপড় আছে। কিতা করো ইখানো? ই তিন রাস্তার মুখো বইয়া কেনে কিতা কররায়? ও তো বইতাছি বেটা, ইনো বইলে একটা শান্তি, আরাম লাগে, বাতাস লাগে, অউ এর লাগি বইতাছি। যাগি কই যাইতে, যাগি। ইখানো শান্তি, বাতাস লাগে, আরাম পাও নায় নি? অয়, অয়। আর বাড়িত কিতা ফ্যান নাই নি বা? ফ্যান নাই নি বাড়িত? সোফা নাই নি? পালং নাই নি? বইবার জাগা নাই নি? গরম লাগে, গরম, ফাফ লাগে, আর প্রাকৃতিক বাতাসে শান্তি আর। শান্তি লাগে, আরাম লাগে নায় নি? আর ইখান কও না কেনে, তিন রাস্তার মুখো ইখানো বইলে, কে আইয়া হামার এলাকাত কে বারর, কার বিয়া লাগের, বিয়া যার লাগি যিবো, ইগুর গুড়িত মারতে একবারে আরাম পাও নায় নি? শান্তি পাও, ইখান কেনে কও না? ইতা কিতা মাতস বেটা তুই, হ্যাঁ? তুই আমার ফুয়া অইয়া, ইতা কিতা কইরে আমারে কছাই? আমি মানষর বিয়া কেনে ভাঙ্গাইতাম রে বাবা, কছাই কিতার লাগি? পারে না, আব্বারে ইলা দুষিও না রে ফুত। আমি তো দুষরাম না বা, আমি তুমারে দুষরাম না তো, দুষে তো এলাকার মানষে। এলাকার মানষে তুমারে কিতা কয়? উল্টা কয় বেজালি বুড়া, সবটা খালি তুমি বেজাল লাগাও। না কয় রে বাবা, মানষে কইবো না নি, নানান মানষর নানান মত, ইতা একজনর এক এক মন মানসিকতা। কউক দে, এর লাগি তুমি কইতায় নি, যাওগি, কই যাইতায় যাওগি। কউক দে, খাল চামড়া ফালাই দিছো বা, নায় নি? ও বা, আমি তো তুমার ফুয়া, আমার খাল চামড়া আছে বা। তুমার হারণে এলাকাত মুখ দেখাইতাম পারি না, ইতা কেনে করো রে বা? হুনো আব্বা, আমার কথা খানতা হুনো। কেউ যদি ভালাই করতে পারো করবায়, অন্তত পক্ষে বুরাইটা করিও না, আল্লার ওয়াস্তে। আল্লার বাদে চাইয়া রে বা, মাফ চাই। দয়া করি কুনু বিচার অউক না আর। আচ্ছা রে বাবা, আইতো না রে বাবা, আমি শান্তিতে বনো বেটা, ইনো বালা লাগে, এর লাগি বই রে বাবা। আমি কিতা আন্দু বইতাছি? কিতা কইছি বুঝছো নি? ও বুঝছি রে ফুত, যাও, কই যাইতায় যাও, খিয়াল করি যাইও, আল্লাহ। ইয়া আল্লাহ, আমার ফুয়ায় আমারে কয় আমি বেজালি। তে গাঁওর মানষে আমারে কিতা কইবো কও চাই? আল্লায় বাঁচাইছইন। আমার ফুয়ায় মাতার সময় যে আর কেউ আছিল না, ইখানো আর কেউ যে হুনছে না, আল্লায় বাঁচাইছইন। ইয়া আল্লাহ, তুমি ইজ্জত বাঁচাইতায়। মা বইছে, বুঝি না, এরা আয় রাখে না, আর কোন সময় আয়। না। ও, অখন পানি খাইতো নায়। যাচিয়া আনিয়া পানি দিছি, অখন খাইতো চার না। কি একটা হালত। এন আইলো, হেন আইলো গিয়া মুখ দিয়া পানি খাইবা, ঘাস কতখানি খাইবা, দরকার অইলে ধান কতখানি খাইবা, খাইয়া আমার লাগি মাইর আনি যাইবা। না, ঠিক আছে, তুমি খাইলাও, আর কেউ খাওয়া লাগতো নায়। বান্ধিয়া বাড়ি ঘরর ভিতরে থইয়া আইলাম, ফট্টারি ছুটিয়া আইলো, দেখো চাইন, গাইটা বালা মতো খিরাইতাম পারলাম না আবো। আইজকে গাইটা দোয়ানি লাগবো, যেলা অউক। গাই দোয়াইতাম কিতা, বাড়িত মেহমানও আইবা। না, আইজ দোয়াইতাম নায়। কিতা বেটি, রেডি অইছস নি তুই? অউ দেখো, ও বেটি, অত হাজা বাড়ার দরকার নাই। এর আগে 10খান বিয়া ভাঙছে, অখন 11 নাম্বার। যুদি অয়, আলহামদুলিল্লাহ, হাজবাইনে বালামতি। অখন আর অত হাজা বাড়ার দরকার নাই। এ বেটি, এই, করো আমা, করো আমা, তারা আইছইন, তারা আইছইন। ইয়াল্লা, অত উড়াতাড়া করার দরকার নাই। তারা কেউ আইছে না, আমি আমার একলা একলা আইছি। কেনে রে বো, তুমি একলা কেনে? তে তারা কেনে আইছে? আল্লাহ মালিকে, আইতো কিলা তারা? তারা আওয়ার আগে তো আওয়ার রাস্তা বন্ধ করিলছে, তে আইতো কিলা? কে রাস্তা বন্ধ করিলছে? কে রাস্তা বন্ধ করছে? তুমার গাঁওর মানষে। আমার গাঁওর মানষে? কে কিতা কইছে? কে কিতা কইছে গো বইন, ইখান আমি জানি না। তবে তুমার নামে আর তুমার ফুড়ির নামে বদনাম কইছে, তারা রাস্তার থাকি ঘুরিয়া গেছে। আমার ফুড়ির নামে, আমার নামে বদনাম করছে? অত বড় দুশমন কে অইলো বুঝলাম না। ও বইন, ইখান তো আর আমি কইতাম পারতাম না। তুমার গাঁওত তুমার কে দুশমন, কে দুষ, ইখান তুমি কইতা পারবায়। তবে তারার গেছে বদনাম কইছে দেখিয়া তারা রাস্তা থাকি ঘুরিয়া গেছে। আচ্ছা রে ভাই, আমার আর আমার ফুড়ির নামে কিতা বদনামটা করছে? তুমার ফুড়ির নামে বদনাম করছে, তুমার ফুড়ির লগে বুলে উফরি লাগাইল, জিন ভূত লাগাইল, বুঝছো নি? আমার ফুড়ির আইজ পর্যন্ত একটা তাবিজ দেওয়া লাগছে না, ইতা কিতা কও? এরপরে কইছে তুমার ফুড়ি অপয়া, তুমার ফুড়ির রাশি বালা না, এই না সেই না, এরপরে তুমি বাড়িত একলা থাকো। আরে বা মানিক ভাই, কিতা কইতাম তুমি জানো না? থাকো বলতে কিতা বুঝাইছো? মানে তুমাতান বাড়িত তো কুনু পুরুষ নাই, তুমার বাপ তো ঘুমাইয়া আইয়া তুমাতান খোঁজ খবর লইন না। ও তারা কর আর কি, যেগিয়ে লাগাইছে ওগিয়ে কর, মানে তুমার ফুড়িরে দিয়া তুমি চলরায়। ইতা কিতা কইলো? হে? ইখান কে কইছে? ও মাই, ইখান যেগিয়ে লাগাইছে ওগিয়ে কইছে। অখন কে কইছে ইখান তো গো মাই আমি জানি না। আমি একটা জিনিস বুঝলাম না, অত বড় দুশমন অইয়া কে খাড়া অইলো? 10খান বিয়া ভাঙলো ভাঙলো, আইজ লইয়া 11খান। আমি একটা জিনিস বুঝলাম না গো শায়লা, ই কে আমরার পিছে লাগছে? আম্মা, দুশমন যেগু অউক, এগু গুফতে আছে। আমার বিয়া অইবার দিত না, আমার বিয়া অলাখানউ ভাঙবো। খামোখা তুমি টেকা পয়সা নষ্ট কররায় গো মাই। ইখান তো ঠিক কথা কইছস গো মাই। আইজকেও যে অত টেকার বাজার করিয়া আনিয়াও যে নাস্তা পানি করাইলাম, এর বাদে না ভাত তরকারি অকলতাউ তো রানলাম, ফাকি রানলাম, মুরগি রানলাম, গরুর মাংস রানলাম, সবতা রানছি। কওছাইন রে বা ভাই, কম টেকা খরচ অইছে নি? কওছাইন গো, না আমি কিতা করতাম? আমি তো মানুষ লইয়া আই। রাস্তা থাকি যুদি দুশমনে দুশমনি করিয়া মানুষরে খেদাই দেয়, আমার ইখানো কিতা করার আছে? আচ্ছা, অউ যে আমি কষ্ট কররাম, অউ যে বিয়ার মাত মাতরাম, বিয়া যুদি অয়, তে না তুমি আমারে 2 টেকা দিবায়। অখন কিতা আমি তুমারে কইতাম পারমু, "বইন, আমারে 2 টেকা দেও"? আমারও তো লস। ভাই রে বা, আমি টেকা পয়সা দিতাম পারতাম না, ইখান তো বুঝরায়। এক কাম করো, অত কষ্ট করছো, রান্দা বাড়া তো সবতাউ করছি, চাইরটা খাইয়া যাইও গি রে ভাই, মনে গাইলেইও না। কিতা করতাম যা ভাবি? বেটি, তোর চাচার লগে গিয়া ভাত ল। বড় বাবা নি ভাই, বও। বইতাম তো ভাবি ঠিক আছে, আর খাইতামও যেনে কইরা ঠিক আছে। অখন কথা অইলো গিয়া, অউ দুশমন গুতা কে তুমার? আমার তো ই গাঁওর মাঝে কুনু দুশমন, গাঁওর মাঝে যে একজন আছইন, গাঁও বেজালি তারে ডাকইন, কদরিস ভাইসাব। না, না, তাইন কেনে বিয়া ভাঙ্গাইতা? তাইন তো মুরব্বি মানুষ। ও বইন, শয়তানির কিতা আবার কুনু বয়স আছে নি? মুরব্বি তুকায় না জোয়ান তুকায়, শয়তানি করার থাকলে শয়তানি করবো। এরে দি হেরে লাগানি অইলো তার কাম, তার কামউ লাগানি, হে লাগাইবো। অখন তুমি চুকাইয়া বার করো যে অউ দুশমনটা কে, বেটা নি না অইন্য কেউ। ভাই রে বাবা, আতে নাতে যুদি ধরি লিতাম পারতাম দুশমনটারে রে বাবা, কিতা যে করলাম না আমি। আচ্ছা, ইতা মাতি আমার কুনু লাভ অইতো না রে বাবা, বও। এ বেটি, লইছস নি? লইয়ার গো। শোনা, গরিব মানুষ, অতটা টেকা পয়সা খরচ করছে। কি অইছে আব্বা? খুব গরম করে রে বাবা। গরম লাগে। কোনটা? তো আবার প্রেশার হাই। না, অসুবিধা নাই। খালি শুনি, মাইলে নেওরায় না। ও ভাইরা। আসসালামু আলাইকুম রহমতুল্লাহি বারাকাতু। ওয়ালাইকুম সালাম। হ্যাঁ, মুরব্বিরে তো আর কুনুদিন দেখছি করি মনো না। আমার গাঁওত লাগের তো মেহমানদারিত। কই যাইতা? জি না, ও আইছি আপনারার গাঁওত, দেখি কুটুমিতা করা যায় নি। আমার গাঁওত কুটুমিতা করতা? ও, ফুরি দিতা না ফুয়া বিয়া করাইতা? ফুয়া বিয়া করাইতাম। কুনজন? ও তো আমার ফুয়া। মাশাআল্লাহ, মাশাআল্লাহ। ই তো দেখিয়ার প্রিন্স লাখান, কত সুন্দর স্মার্ট এগু। মাশাআল্লাহ, চান্দ লাখান। ইলাখান ফিটফাট ফুয়া লাগি আপনে এগু ফুরি আনাত যাইতা। আমার গাঁওত তো বর্তমানে ইলা উপযুক্ত কুনু কইন্যা দেখিয়ার না তো বর্তমানে, কিন্তু ই ফুয়া লাগি আপনে ফুরি কার ঘরো দেখরা? ও যে আফজল, হ্যাঁ। বদরুল। হ্যাঁ। ও আচ্ছা, চিনছি, চিনছি। জুয়েল মিয়ার ফুয়ান্তর কথা কইরা নায় নি? অয়, অয়, ও, অয়। তান তো ফুরি এগু মাস্টরর লগে গেছিল গি ভাগিয়া। বাদে আনছইন, মীমাংসা অইছে, কিন্তু বউত চেষ্টা কররা বিয়া শাদি দিতা। আর তো দেখিয়ার না আমি। আব্বা, ই মুরব্বি কিতা কইন? ফুরি মাস্টরর লগে গেছে গি মানে? ওই বেটা, আমি তো কুন্তা বুঝিয়ার না। ইয়া আল্লাহ ভাইসাব, পানি লাখান বিষয়টা আপনে কেনে বুঝতা না, কউক্কা চাই, হুনউক্কা। ময়মনসিংহর এগু ফুয়া মাস্টরি থাকতো তারার ঘরো লজিংগো। অনে কতদিন বাদে দেখা যায় মাস্টরও নাই, ফুরিও নাই। বাদে আখিও ফুরিয়া 3 মাস বিয়া ছাড়া সংসার করিয়া আইছে। বাদে আইছে বাড়িত একটু বেজাল টেজাল অইছে, মীমাংসা অইয়া ফুরি আছে। বর্তমানে বিয়ার মাত চলের কিন্তু চাইরোবায়দি। ও ওগু উপযুক্ত। মুরব্বি, আপনে ইতা কিতা মাতরা? ও, ইয়াল্লা, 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 সর্বনাশ, সর্বনাশ, আমি মিস করি লিছি, মিস করি লিছি। আমি সাংঘাতিক একটা ভুল করি লিছি রে বাবা, ভাই, ও ভুল করি লিছো? ও সাংঘাতিক ভুল করি লিছি। আমার অভ্যাস, আমার যদি নায়নি, আমারও ফুরি থাকে নায়নি, আমি হাছাখান মাততে আমি দ্বিধাদ্বন্দ্ব করি না। ওই দেখো আমার হাছাখান মুখেদি মুখ ফুসকিয়া বার অই গেছে রে বা। ইয়াল্লা, আমি ভুল করি লিছি, আমার রুষে আইচ্ছা আমার মুখেদি বার অই গেছে, তুমি তাইন মনো কিচ্ছু নিও না, মনো করউক্কা আমি ইতা ভুল কইছি। ফুরি বালা আছে, সুন্দর আছে, শিক্ষিত আছে। যাউক্কা, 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 আপনারা যাউক্কা, যাউক্কা। জি না, জি না, আর যাওয়া যায় না। আপনে একটু কিতা কইছেন? ইয়াল্লা, মনো করউক্কা অউ যে একটা মানুষ নায়নি বিয়া ভাঙ্গা লাগি থাকে, মনো করউক্কা অউ আমিও বালা অলাখান বদনাম করি লিছি। আল্লার ওয়াস্তে ইখানটা লগ ছাড়ি দেউক্কা, যাউক্কা গি। আমার মুখ ফুসকিয়া বার অই গেছে, হাছা গেছে। আমি বিরাট ভুল করি লিছি। জি না, জি না, ইখানো যাইতাম নায়। আপনে একটু আগে কিতা কইছেন যে ফুরি মাস্টরর লগে বাগিয়া গিয়া 3 মাস সংসার করি আইছি আনা বিয়া। ইয়া আল্লা রে বাবা, আমি হাছা মাতিয়া নায়নি, আজকে অউ ধরনর অবস্থা, আমি অউ হাছা আনুষে আইচ্ছা, মনো করিলা বদনাম গাইছি বালা। আব্বা, কিতা করতা আপনে? না, না, ইতা মাতুর উপরে যাওয়া যায় না। ইয়াল্লা, ইয়াল্লা, না, পারে না, পারে না, যাউক্কা গি, যাউক্কা গি, যাউক্কা গি, যাউক্কা গি, ইয়াল্লা, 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 যাউক্কা গি, গিয়া দেখিয়া মুরব্বি, আপনারে ধন্যবাদ। অনেক সত্য মাত আপনে মাতছেন। আব্বা, না, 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 ইয়াল্লা, ইয়াল্লা, ই কিতা? ইয়াল্লা, এ রে, এ রে, ও বাসুক্কা, এ রে, এ রে, এ রে, ও বাসুক্কা, ও বাসুক্কা, এ রে, এ রে। পেটর মাঝে অলা ভুক লাগছে, যাই বাইরে চাইরটা খাইয়াই, শান্তি করি চাইরটা ভাত খাওয়া যাইবো। সোনা বন্ধু রে, তুই মানষর ঘরর নায়, সোনা বন্ধু রে, তুই। কিতা? ইলা দুন ধরি বই রইছো কিতার লাগি? ইলা দুন ধরি বইলে বাড়ির মান ইজ্জত বাঁচাইতায় পারবায় নি? আর রইছে নি কুনতা বাঁচাইতায় যেন কইরা? কিতা বা আম্মা? চাচা তো ইলা মান সম্মান ইজ্জত থাকবো নি? মাতো না? সব যদি দুন ধরি থাকো তে কি লইবো? আমি কিতা মাততাম? আমি কিতা মাততাম কও তুমরা? সকালে তুমার বাপে সকালে ঘুম থাকি উঠবা, উঠে এমন চিল্লাচিল্লি লাগাইবা, আমরা ঘুমো থাকি, তান পেটো ভুক লাগি যায়। আচ্ছা, তানরে উঠে নাস্তা ফাস্তা দিলাম, পেট ভরে খাইলা, খাইয়া বারইয়া গেলা গিয়া। ই বারইয়া গেলে খাইলে গরো, খাইলে গরো জ্বালাইলে মান সম্মান ইজ্জত অন্তত থাকবো। বেশি খান বা কম খান কুনু সমস্যা নাই। খানে কোনো সমস্যা না বেটা, আমার মাত বাদ দে। এর বাদে যে দুপুরে আবার আইলা, আইয়া আবার পেট ভরি খাইলা, খাইয়া একটু রেস্ট নিতা নানি না, আবার বারইয়া গেলা গি। আবার তাইন রাতকুর খানি রক্ত আইলা, আইয়া আবার পেটটা খাইলা, খাইয়া তো ওগে ঘুমাইলা। ও বাইরে গিয়া করনটা কিতা আম্মা? মাইনষরে সাতাইন, মাইনষর বেড়া লাগাইন। একটা জিনিস রাখো, একটা জিনিস বুঝি না, খালি গরো খাইন, গরো খাইন, ইখান করো কোনে? তো কিতা করতাম? বাইরে কিতা কররা? কুকীর্তি করে যে মান সম্মান যে বাইরা, ই মাত মাতো না কেনে? তো আমি কিতা তার লগে বারইয়া যাইতাম কিনি? তাইন কিতা করইন তা দেখার লাগি। তো ওখান তো আম্মা ঠিক কথা কইছে, আমি যাইতাম কিনি? আমি যাইতাম কিনি? তো তুই যাইতে না নি, তুই ফুয়া ফুয়া আছস, তুই আম্মা, আমার জামাই কত সময় আব্বার গিয়া পাহারা দিবা, ওখান তো হোক। খাইছলত অইলো বড় জিনিস, খাইছলত যদি তাইন ঠিক না করইন, তাইলে হাজার মাইনষে পাহারা দিয়া ঠিক করতা পারতা না। ইখান ঠিক কইছো গো মাই তুমি। এর লাগি আমি কইরাম গো মাই, আমি অইলাম কি তান ফুয়া, তুমি অইলা গি বউ, যেটা মাতবা তুমি মাতো। ওই যে তিন রাস্তার মুখো গিয়া তাইন বইন, কিতা তান ইখানো, কিতা ডিউটি? এলাকাত কার বাড়ি কে যার, কে বারর, কার বিয়া লাগের, কার বিয়া তাইন ভাঙ্গাইতা, অউ নিশাত থাকইন। কিতার লাগি ইতা করইন তাইন? কুন কারণে? আমি রে বাবা কিতা কইতাম, তাইন আউক্কা আজকে। তার লগে আজকে বুঝাপড়া আছে তো, ই ব্যাপারে মাততে অইবো না, মাতলে তাইন বেশি বাড়ি যিরা গি আস্তে আস্তে। ছি, ছি, একটা মানষে তানরে দেখতো পারে না। দেখবো কিলাতে? আব্বার যে আমল খাইছলত আম্মা, বুঝছো নি? তার লাগি গাঁওর মাইনষে আব্বার কিতা ডাকে? বেজালির বুড়া। আমি একটা জিনিস বুঝি না গো আম্মা, অউ যেন মানষর ক্ষতি তাইন করইন, তান লাভটা কিতা অয়? তানরে কেউ টেকা পয়সা দেয় নি? না তাইন কিতা শান্তিটা পাইন ওখানতা গো আমি বুঝি না আম্মা। ইতা গো মাই তান স্বভাব, মানষর ক্ষতি না করলে, মানষর বদনাম না করলে, তান পেটর ভাত হজম অয় না গো মাই। ও তান পেটর ভাত হজম করতা পারে কিতা, মানষর খালি ক্ষতি করতা তাইন? মানষে তো তানরে কিচ্ছু কয় না, খালি আমার কারণে, আর নাইলে মাইর পর্যন্ত তান খাইলা অনে, তাইন যেতা কাম কররা, বুঝছো? আমার কারণে মানষে মাতে না। ইয়া আল্লাহ, তুমি আম্মার লগে ইতা কররায় কিতার লাগি? আম্মার লগে রাগারাগি করার কিতা আছে? যার লগে রাগারাগি করতা, তার লগে তো করো না। আম্মারে নরম পাইয়া আম্মার মুখে এখন ইয়ো লাগাইছো। তান লগে রাগারাগি করতে, বিচার করতে কিতা কম করলাম নি আমি ফুয়া অইয়া? ফুয়া অইয়া বাপর বিচার আমি করতাম নি? আমার কথা হুনো, বিচার বড় জিনিস না, বড় কথা অইলো তুমি তানরে কও খাইছলত বদলাইতা। তাইন ই যে হালত শুরু করছইন, তাইন তো পাপর ভাগিদার অইরা, বুঝছো নি? আমি একটা জিনিস বুঝি না, অউ জন্য মানষর বিয়া শাদী তাইন ভাঙ্গইন, তান ই ই কিতা অবস্থা কছাই? আজকে তো কনুর ফুরিরে দেখাত যাওয়ার কথা। কিন্তু দেখি তারা কেউ আয় না। কিন্তু বাক্কা অইছিল। একটা মানুষও আনাগুনা দেখি না। খুব ভালা লাগে রাত। দিন শেষ অইছে। আম্মা। আর আইতো। অউ দেখো বেজালি বুড়া। আস্তে দে। কিতা বা? কদরিস বুড়া। কিতা? খাইছলত কিতা এখনো বদলাইতে পারলে না? তুমি কিতা কইরায়? আমার খাইছলতে কিতা করছে তুমার? আমার কিতা এমন বাদ খাইছলত অইছে? না, অউ তিন পতির মুখো যে টাটা ভাঙ্গা রইদর মাঝে যে বই রইলায়। তো না বই থাকি, আমার বালা লাগে, আমার শরীলো গতর তুমার তাপ, এর লাগি বইয়া আমি রইদ তাপাইরাম। সকালে নাস্তা করছিলেন? ধুরো, আমি নাস্তা করি না যে সাতা। কারণ হজম অইতো না তো, যত সময় বড় একজনর লগে আরকজনরে লাগাই আইছো না, অউ লাগি জিগাইলাম নাস্তা করিলছো নি? মুখখান সামলাইয়া মাতো, দুলালর দুই লম্বর বউ। মুখখান সামলাইয়া মাতো, কইলাম, তুমি কিতা কইতায় চাইরায়? না, না, অখানউ কইতাম চাইরাম, তুমি যে তিন পতির মুখো যে বইলায়, তুমার তো আবার খাইছলত বদলাইতে পারায় না। আবার খাইছলত? আমার খাইছলতে কিতা করছে তে? অউ যে তিন পতির মুখো বইছো, অবায় যুদি একজন যাইন, অবায় যুদি একজন যাইন, তো ফট করি ইগু তালাতালি করবায়। হ্যাঁ। কারণ অইলো গিয়া, কেউর বইন বাগনির বিয়া অর না খালি তুমার লাগি। এরে, এরে, আমার লাগি কেনে বিয়া অইতো না, আমি কিন্তু বুঝতাম পাররাম না। যার যেনো রিজেক আছে, হে অনো যাইবো, যার যেনো রিজেক আছে, হে অনো আইবো। ইনো আমার কিতা আইছে আর আমার রিজিকো আমি যাইবার আগে নু তুমি আমার রিজিকো ফিফড়া তুলি লইরায়। দূর অইনো ফলছে না, এর লাগি যাইতে পারছো না। আমার দোয়া দিরায় কিতা লাগি, কও চাই। আল্লার হুকুম নাই, এর লাগি গেছে। খালি আমার জামাইর নিষেধ, পথে ঘাটো বেটাইন পাইলে নানি কম মাতাইতাম, আর নাইলে তুমার লাখান বেটারে নানি বয়স তুকাইলাম নানি, মাথার উপরে তুলিয়া একটা আছাড় মারিয়া নানি গুদা আতো লইলাম অনে। হ্যাঁ। নাই পারবায়। পারবায়। আল্লায় তুমারে বেটা মার্কা বেটি বানাইছইন, এর লাগি তো তুমারে ডরাইয়া নাই নি। দুলাল তুমার সিটে ঘাটেও আয় না। ফরি ফরি, ফরি ফরি থাকে। দেখিয়া আরলেও নানি 100 আত দূর তনে তুমারে সালাম জানায়। তবে এখান কথা কইরাম, তুমি কার লগে মাতরায়, বুঝিয়া মাতিও। আমি কদরিছ আলী। কিতা মুখ সামলাইয়া মাততা চাচা? খাইছলত বদলাও না কেনে? বুড়া তো অইগেলায়। এ দুলালর ফুরি, কিতা মাতস? মা লাখান কিতা মাতরে? আমার খাইছলত কেমনেদি খারাপ দেখা চাই? কুনবায় নস আমার খাইছলত খারাপ? এ দেখো না, মাতর লছন দেখো, হে আম্মা, খাইছলত যেবলা অত বালা তুমার, তে গাঁওর মানষে তুমারে বেজালি বুড়া কেনে ডাকইন বা? দূর হ, বেজালি বুড়া ডাকে, ডাকবো না নি। আমি নু উচিত কথা কইলাই, আমি নু হক কথা মাতিলাই, এর লাগি। উচিত মাতিলা? ও, এর লাগি। উচিত মাতিলা? ও। ও, আচ্ছা। উচিত মাতি গো, বইনের লাই বালা পায় না কেউ। না, আমি অখানউ কইরাম, আমার ফুড়ির অউ লইয়া বিয়া ইয়ারছে মা। আচ্ছা। মনো করো 11 খান। আল্লাহ। 11 খান বিয়ার মাত আইয়া ফিরিয়া গেছে। আল্লাহ, আল্লাহ। খালি চুগলখুরি করে মাইনষে। কত জাতর কত বদনাম করে। অখানউ চিন্তা করি পাই না, এখনো আতে নাতে প্রমাণ অইছে না তো, এর লাগি ধরতাম পারাম না। যুদি ধরিলতাম পারি একটা বার। কটে ছেঁচা, ইচ্ছা মতো ছেঁচা। ছেঁচবায়, বালা করি ছেঁচবায়, একবারে গুটি নিবায় পাতা ফুটাইলে ফালাই আনা নিজে লাখান, মরিচ মাইনষে বাটইন অলা বাটমু। ও সোনার মাই গো, কিতা লাগি ভাঙ্গি, 11 বার বিয়া ভাঙ্গি গেছে। ও! ইতা একটা শয়তান আছইন গো বট। ইতাও আগলস থাকিয়া বেগলস মারইন। ইতা একটা শয়তান আছইন, দেখবা বালা দেখতো পারে না, সুখে দেখতো পারে না, শান্তি দেখতো পারে না। অউ আছে বালা ঘরো নানি, খালি বেঙ্গা লাগাইতো, বেঙ্গা লাগাইতো, বালা জিনিস দরফরি মরতাত ভাঙ্গিলিতো। আচ্ছা, তো কিতা সমস্যা কিতা, কিতা লাগি ভাঙ্গে? কিতার লাগি ভাঙ্গে রে ভাই, ইতা হুনিয়া তুমার কিতা লাভ? ও, আমার কুনু লাভ না, ঠিক আছে, একমাত্র আফসোস করা ছাড়া আর কুনু উপায় নাই। আমার গেছে লাগের মনো লয়, বিয়া ভাঙ্গি যায় মনো লয়, কয় যে ফুরি জিনে ধরা। ও। ফুরি অলক্ষী, ফুরি অফায়া, ফুরিরে গিয়া তুমি চলরায়, অউ লাখান মনো লয়, তা ও, ও, কদরিছ ভাই, ও, ও, ও। ইতা যে কও, তুমি হুনলায় কই থাকিয়া? কারণ আমার ফুড়িরে তো অউ 11 বার দেখাত আইছইন, একবারও তো তুমি লগে আছলায় না, তো তুমি জানলায় কিলা? মনুকতি আন্দাজ করি কইরাম, বিয়া তো মনো করো অতা টুকটাক খুঁটিনাটি দুষ গুণ ধরিয়া অত ভাঙ্গি যায়। আচ্ছা, নি। ওই অতা তো না তো বিয়া ভাঙ্গে। আচ্ছা, আচ্ছা। আম্মা, কিচ্ছু বুঝছো নি গো? বুঝছি নানি, অবশ্যই বুঝছি, তবে আতে নাতে প্রমাণ নাই তো, এরলাগি কিচ্ছু করতাম পারাম না, খালি আতে পায়ে খালি কিরিম কিরিম করে। কেনে কিরিম কিরিম করের হো? বাতে সমস্যা নাই নি, ইতা করে। ইয়াল্লা, তাড়াতাড়ি ডাক্তার দেখাইয়া দুয়াই খাও। আর না যত বয়স অইবো, শালা গর্ভ থুই দিবা। খাবে আছে, সাবায় কামড়ায় দেয় নি। বাতর সমস্যা নাই রে ভাই, যুদি খালি আল্লায় একটা বার সুযোগ দিলাইন নানি, হ্যাঁ। তে আমি ঔষধটা দিমু বালা মতে। ইয়াল্লা, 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 আল্লাহ মাফ করে দিছইন। আমি দুনিয়ার কেউর অলি কো নায়, বলি কো নায় রে, সোনা, আমার লগে লাগালাগি করিও না, আমার বেটার জান লইয়া জান ওই, ওই। তুমি দুইন্নার অলিত নাই, গলিত নাই। আমার মায় আমারে দিয়া চলইন নায় নি? আল্লাহ গো মাই, তুমি কেন রাগ কইরো না রে ফুত, ইনো রাগ করার কুন্তা না। দেখো, তুমাতানর ঘরে বাড়িত কিন্তু একটা বেটা মানুষ নাই। একটা মুখর কথা কইতো পারে, মুখর জবান আর আতর থি বারই। জানে ওলা কর গো। আম্মা। মাই, তুই আমারে লইয়া আইস, মাই যাই গি। ইয়াল্লা, দুলালর বউর প্রেশার মনে লয় বেশি নাই নি? ওই, ওই। হ্যাঁ। প্রেশার উঠি গেছে। আচ্ছা, আম্মা। আচ্ছা রে সোনা। না, আম্মা। কইও, মার প্রেশারর সমস্যা, মার ভাত, মা ঘর বইতে অই যিবো, নিলে তো দুই দিন বাদে আর মশা মশা খাইতা পারতা না, চিন্তা ভালো। আমি কইতাম কেনে, আমি কইতাম কেনে, কছাই। আহ, আহ। ওবা মানিক ভাই, কিতা মাতরায়, তাড়াতাড়ি মাতো, আমার ফুয়ায় হুনলে অসুবিধা আছে। বুঝলাম না রে বাবা একটা জিনিস, আমি যদি ঘটক অই, তারপরে তো আমার একটা মান সম্মান আছে না নি? তুমিতাইন আমারে সবখানো বেইজ্জত করাইরায় কেনে? অউ জুয়েল মিয়ার ফুরি দেখাত যাইতে আছলা হিদিন কালো, তুমিতাইন গেলায় না, আমরা সবে বইয়া বার চাইলাম, বাদে কিতা দেখাইলায়? ফুরি গেছে গি মাস্টরর লগে বাগিয়া। আমি খোঁজ খবর লইয়া দেখি না, তারার বাড়ি কুনুদিন মাস্টরও রাখছে না, মাস্টর না রাখলে মাস্টরর লগে বাগিয়া যাইতো কিলা? আব্বা, আমি আপনারে কতদিন আমি না করছি যে তানর লগে কুনু প্রকারে যোগাযোগ রাখতা না, মাততাও না আপনে। আপনে দেখি তানর লগে উবাইয়া ইকানো গফ কররা। ও বা ভাতিজা, ইলা মাতো কেনে বা? আমার অপরাধ কিতা রে বাবা? আপনে মাতইন না রে ন, চাচা। আপনে যেখান করছইন, বুঝছইন নি, ইখান ভাবছিলাম না। যদি মুরব্বিয়ে সঠিক তথ্যটা যদি না দিতা, তে তো হারছিলাম আমরা বিপদো পড়িয়া। ইতা কিতা কও বা ভাতিজা? আমি তুমরারে নিয়া বিপদো ফালাই দিমু নি? আর অউ কুন মুরব্বিয়ে তুমরারে তথ্য দিলা? মুরব্বির নাম জানো নি? ইতা হুনিয়া কিতা করতায় রে ভাই? আর তুমারে দিয়া আমার ফুয়ার বিয়া শাদি অইতো নায়। তুমি ই ব্যাপারে আমার লগে তুমি আর কুনু যোগাযোগ রাখিও না, আর করিও না। ই কিতা কও বা গাজী ভাই? আমারে আটাইয়া কাটাইয়া দৌড়াইয়া অখন কইরা তুমি আমি ই বিষয়ে তুমার লগে মাততাম না। কেনে ভাই, মাততাম না কেনে? ওবা, তুমি আর বাদ দিলাও রে ভাই। তুমি কও এখান, করো আর অখান। তুমি কানো লইয়া গেছলা আমরারে, কানো পাঠাইছলায় তুমি আমরারে, কও চাই? কেনে? বালা জাগাত ফাটাইছি তুমাতান। আইজ পর্যন্ত আমি যতখানো বিয়ার মাত মাতছি, কুনুখান থাকি বিয়ার মাত ফিরছে না। যেখানো মাতছি অখানোউ বিয়া অইছে। অখন তুমিতাইন কইরা বিয়া অইতো না, তে মাততাম না কেনে ভাই? তুমি কিলা পাঠাইলা বালা জাগাত আমরারে? ই কইনা গেলোগি মাস্টরর লগে বাগিয়া, গিয়া 3 মাস আনা বিয়া সংসার করি আইলো। আর তুমি অনো পাঠাইলায় নি আমরারে, আমার ফুয়ার কইনা তো আস্তাগফিরুল্লাহ, হুনো গাজী ভাই, তুমারে আল্লায় টেকা পয়সা দিছে, ধন সম্পদ দিছে, তুমি বড় লোক, বালা মানুষ, কিন্তু একজনর ফুরি তুমি আনতায় নায়, ই ফুরির নামে বদনাম করিও না। তারা কুনুদিন মাস্টর রাখলে না মাস্টরর লগে বাগিয়া যাইতো, মা নাই, বাপ নাই, দুই ভাই, কত সুন্দর ফ্যামিলি তারার। ঠিক আছে, আমরা জানলাম নি, তুমি কইলায় আমরা গেলাম, গিয়া তখন আমরা হুনলাম, হুনিয়া তুমারে কইলাম। ও তো মাতার দরকার নাই চাচার লগে। চাচা, আমন বেটা, আমরা দুষি আপনে যে মা বাপ নাই, ও মা বাপ নাই দেখিয়াউ মাস্টরর লগে গেছে, আপনে খোঁজ লইয়া দেখউক্কা। না রে বাবা, ইতা আন্তাজি মাত মাতিও না। আচ্ছা, যাই হোক, যেখান অওয়ার তো ইখান অই গেছে, ইখানো বিয়া অইছে না। অখন কিতা ইদায় না নি ভাই? কোন জাগাত? ইয়া আল্লাহ মালিক, ভুলি গেলা নি বা ভাতিজা? অউ যে কইলাম দুলাল ভাইর ফুরি দেখাত যাইতা। না, না, আমরা যাইতাম না। অউ যে কইরা আমি যাইতাম, যাইমু কিলা? ফুরি তো ঠিক নায়, বালা নায়। জি অয়, আপনে খোঁজ লইয়া দেখউক্কা, ই ফুরির তো জিনে ধরা, অলক্ষী, বাপও নাই, ভাইও নাই, মায়ে তো অউ ফুরিরে দিয়াও চলে, অউ জাগাত আমারে নিয়া আবার দেখাইতা নি। ইয়া আল্লাহ মালিক, তুমরা বাপ পুয়া ইতা কিতা মাতো? ভাই নাই ইখান ঠিক আছে, বাপ তো আছে, বেটায় সংসার আরোখান করছে, ইখানো আয় না, হখানোউ থাকে, এরলাগি কিতা তারা বাদ অইগেলো নি? তাইলে কিতা বালা নি? বালা মনো কররা নি? হুনউক্কা, আমরারে যে ইখানো লইয়া যিতা, ইখানো আমরা কুনুভাবে যায় না, ইখানো কুটুমিতা আমরার লগে যায় না আসলে। অয়, অয়, অতা তো হুনা পড়ে, ইনো কুটুমিতা করা যায় না। ইয়া আল্লাহ রে বা গাজী ভাই, তুমরা বাপ পুয়ায় কিতা মাতরায় আমি কুন্তা বুঝরাম না। তুমার ফুয়ারে বিয়া করাইতায় না বালা কথা, এরলাগি আরকজনর জিমাইর উপরে তুমি বদনাম করতায় নি, ইতা কিন্তু ঠিক নায়। ওবা, বদনাম তো আমরা করছি না, অউ গাঁওর মুরব্বিয়ে যেখান যতখান কইছে আমরারে, তা কিতা বেটা মিছা কইছে নি? অউ গাঁওর মুরব্বিয়ে? তে? আচ্ছা, তুমার ফুয়া বিয়া করাইও না, আমার দ্বারা তুমার ফুয়ার বিয়া করানি সম্ভব অইতো না। অউ মুরব্বির নামটা কিতা আমারে একটু কও। মুরব্বির নামটা কিতা কইছিল রে? আব্বা, অউ যে মুরব্বির নাম তো কদরিস নি না? কদরিস। ও, কদরিস, কদরিস, কদরিস। কদরিস। বুঝছি, আমার যেতা বুঝার আমি বুঝিলিছি। আমরার গাঁওত ইগুরে ডাকইন বেজালি বুড়া। গাঁওর মাঝে যেখানো যাইবো, অনো বেজাল লাগাইয়া রাখবো। বুঝছি ভাই, তুমার ফুয়ার বিয়া, তুমার যেনো বালা মনো করো, অনো তুমি করাও। আর আমারে তুমি তুমার ফুয়ার বিষয়, বিয়ার বিষয় আর কিছু কইও না। আচ্ছা, আচ্ছা, আপনে আর যোগাযোগ করইন না নেক্সট টাইম। আব্বা, আর নেক্সট টাইম উনার লগে আর যোগাযোগ করবা না। আউক্কা, ভিতরে। এরে, আব্বা আইছে। আব্বা আইছে। আল্লাহ, অনো উবাও। ফট করি তুমার মিজাজ গরম অই যায়। তুমি ইলা যাইরায়, লাগে তো আব্বারে গিয়া মারবায় তুমি। আমি কইছি রে মারতাম? হুনো। তুমি কিতা কইতেছো রাখো? আমার কথা হুনো। ডাকর একটা কথা আছে না নি? বাপ মা বয়স অই গেলে, বুড়ো অই গেলে, তারা বাইচ্চাইন্তর লাখান অই যায়। তুমি অখন রাগারাগি করি পারতায় না, তারারে বুঝাইতে অইবা। আব্বা ইখান কইও না। আমার বাপর বেলা ইখান নায়, অইন্য বাপর বেলা ইখান অইতো পারে। আমার বাপর অইলো গি ইগু খাইছলত, ইগু অইলো গি বদ খাইছলত। ইয়া আল্লাহ, অইছে তে, বুঝছি তো আমি। সবতার পরে তো তুমার বাপ নানি, বুঝাইয়া কইতে অইবায়। আর নাইলে আব্বায় এক পাপ কররা, অখন আব্বার লগে তুমি রাগারাগি করিয়া বেয়াদবি করো, তুমি আরেক পাপর ভাগিদার অইযিবায়। দরকার আছে নি ইতা করার? আমি একটা জিনিস বুঝি না, তুমার বেলায়ও বুঝি না, মার বেলায়ও বুঝি না। দুইজন মানষে আমার লগে ইতা করো কেনে? কিতা করলাম তুমার লগে? কিতা করলাম? আব্বা যখন ঘরো থাকইন না, এরে, আব্বায় অউ করিল্লা, সেই করিল্লা, ইজ্জত মারিল্লা, আম্মায় যেলা কইন, তুমি অলা কইন। মানে এই মুহূর্তে আইলেও আব্বারে আমি ধরতাম। আল্লাহ, কিন্তু তাইন ঘরো আইলে আটকাইলাও, তে মাততে দেও না, ইতা কেনে করো তুমি তাইন? ইতা তো ই স্বভাব কিতার লাগি? ইয়া আল্লাহ, মাতবার দেও, মাতবার দেও তুরা, বাপরে, মাতো তো মাতবারও দিরায় না তুমি, এক অন্য মাতছি না আমি কিছু অখন। ইতা যেতা মাতি আমি না, ইতা তো রাগে মাতি, রাগে ইতা করি, বাড়ির ইজ্জত নষ্ট অই যায় তানর কারণে। অখন তুমি গিয়া মাইর করতায় না বাপর লগে? আমি কইছি নি গিয়া মাইর তো করতাম? বুঝাইয়া মাতো। কান্দাত তো যাইবার দিরায় না। কান্দাত তো যাইবা। আমি কইছি যাইতায়, তুমি গিয়া চিল্লাচিল্লি করতায় না, রাগারাগি করতায় না। আও, ফট করি তানর মিজাজ গরম অই যায়। কিতা ব্যাপার? তুতা মুখ দেখি ভূত অই গেল, কিচ্ছু মাতো না। কিতা মাততাম? কিতা মাততাম? একটা গান আছে নানি, যে ও বুড়া গেল না তোর খাইট, ও কারণে অইলি রে বুড়া দুই ফড়ি ডাকাইত। তে তুমি পুরা দুই ফড়ি ডাকাইত অই গেছো গি অখন? কিতা মাতো তেরার মা, আমি দুই ফড়ি ডাকাইত অইতাম মানে? ছি, পারে না গো যখন। ইয়াল্লা, জামাইর লগে ওলা মাতো নি? ওই নি। জামাইরে ডাকাইত কইন নি, ছি। পারে না নি? না, তুমি কিতা শুরু করছো ইতা? ই মাইনষর লগে খালি লাগালাগি বাজাবাজি কেনে করো? ইতা কেনে করো? আমারে অখন বুঝাও চাই। মাইনষে খালি বাড়িত বিচার দে। ইয়া, মানষে কিতা লাগি বিচার দিতো? আমি কার পাকনাত জানো মই দিলাম? আমি বেটা যাই বার অইয়া চাইটা খাইয়া, গিয়া পাকাইয়া, ঘুরাইয়া, বইয়া, সময় কাটাইয়া আমি আই। ও, আমি ও কুনানো যাও পাকানি, তা কুনানো ঘুরাত যাও? তিন পথর মুখো। ইনো গিয়া কার বিয়ার মাত আইলো, কার ফুড়ির বিয়া লাগলো কুনানো, কার ফুয়ার বিয়া লাগলো কুনানো, গিয়া ভাঙ্গানিত লাগি যাও নানি। আর বেড়া না লাগাইলে তুমার পেটর ভাতও হজম অয় না। দূর, আমি বেড়া লাগাইতাম মানে, তা কিতা মাতো? তুমি লাগাও না বেড়া, মাইনষে তুমারে বেজালি বুড়া কেনে কয়? দূর। কেনে কয়? তুমার খাইছলতর কারণে কয়, তুমি বেজাল লাগাও সব সময় মাইনষর লগে। বেজাল লাগাইলাম? কেন বেজাল লাগাইলাম? ও, ওই যে সেই ওলা তুমি ফিরিস্তা। না, ফিরিস্তা। তুমি ফিরিস্তা অই গেছো। আমি যাওয়ার সময় বারবার কইছিলাম, এই তিন রাস্তার মুখো তুমি খাড়া অইছো, কিতার লাগি বইছো? কিতার লাগি বইছো? এমনি কারণে। এমনি। বেজাল তো ঠিকউ লাগাই আইলা বা। হ্যাঁ। তুমারে বারবার নিষেধ দিছি না, আমি দেখি বেজাল লাগে না। আবার যাও। তুমি কিতা বিয়া ভাঙ্গাইরায় না মাইনষর? ও, আমি কিওর বিয়া ভাঙ্গাইতাম বেটা, হুনো। তিন রাস্তার মুখো, ইখানো বওয়াত থাকো, ওখানে ডিউটি দেও কিতা? কার মরা চকিদারি দেরায়, না জিতার চকিদারি দেরায়, কও চাই। বাতাস খাইবা লাগি বই বেটা, আমি ইনো কিতা লাগি বই, হুনো চাই, এবলা নে বালা লাগে না। এমনি কয়টা বিয়া ভাঙ্গাইছো আজকে? না রে পুত, আমি বিয়াও ভাঙ্গাইছি না, বিয়া তো চলে বেটা, আমার তো ও যে দুলালো 2 নম্বর ঘরর ফুড়ি যে, ও, ওগুর বিয়ার মাত চলে, আর বদুলর বড় বিয়ার মাত চলে। ও গাঁও কার বিয়া কুনানো, আমরা কেউ জানি না, তুমি জানো না? আমি গাঁওর মুরব্বি, ও হুনো চাই, আমি হুনমু নানি, জানমু নানি, হুনো চাই, এবলা মাত। তুমি গাঁওর মুরব্বি? ও। এর লাগি তো মাইনষে বেজালি বুড়া কয়। বা গাঁওর মুরব্বি খান তো কেউ তুমারে এক বার্তা কয় না, খালি কয় বেজালি বুড়া। কিতার লাগি কয়? তুমার খাইছলতে। ও হুনো চাই, আমি তো হুনো রে বাবা, বাজারও যাই না, তুমরার বদনাম অইবো, আর আমি তো মুড়া খানো বই থাকি। কত সময় বইয়া হুরুতার খেলা মেলা দেখিয়া বাদে আমি আইও। নিজরও খেলা খেলাইলাও, হ্যাঁ? মানষর বিয়া ভাঙ্গাইয়া। না বেটা, আমি খেলি না বেটা, ও বয়সো খেলমু নি। আব্বা, বেয়াদবি মাফ করবো আব্বা, আপনে মিছা মাতরা আব্বা। আচ্ছা। আপনার নামে বিচার আইছে আব্বা, আপনে তিন রাস্তার মুখো বইয়া মানষর বিয়া শাদী ভাঙ্গিলিরা, মানষর সংসারো আগুন লাগাইলিরা। কোন কারণে বা? না রে বাবা, আমি হুনো আব্বা, মুখ বন্ধ করো কিন্তু, আমি তুমার ফুয়া। আমি ডাইনে দি যাইতাম পারো না, বাউদি যাইতাম পারো না। ফুয়া অইয়া ঠেকি গেছি। ইয়া আল্লাহ। সাফ তোমার নিষেধ দিলাম। ও, হুনো চাই, এবলা এক কথা যে কইলো, আমি যুদি তিন রাস্তার মুড়ো গিয়া না বই রে বাবা, আমার তো পেটর ভাতও হজম অইতো নায় বেটা। ইনো গিয়া অভ্যাস অই গেছে আমার। তিন রাস্তার পথো না বইলে তো মানষর বিয়া শাদী ভাঙতায় পারতায় না। আর মানষর বিয়া শাদী না ভাঙলে তো পেটর ভাত হজম এমনে অইতো নায়। ইয়া, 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 ইতা কিতা কস বেটা? ও, হুনলায়নি গো তেরার মা? ও কথা আনতা কিতা কইলো তুমার ফুয়ায়? হ্যাঁ? ওতা কিতা কস বেটা তুই? এ হট! ইলা হুনো চাই। হে তো ঠিক কথাউ কইছে। অখনো সময় আছে বুঝছো নি? খাইছলত বদলাও, বালাও। জি আব্বা। আব্বা, আপনার নামে বাড়িত বিচার অয়, বিষয়টা কিলা লাগে না? নিয়ম আছলো আপনার ফুয়ার নামে বাড়িত বিচার আইতো, আর আপনে বিচার করিয়া দিতা। এখন আপনার বিচারে আপনার ফুয়া আপনার বিচারটা কিতা করতা করতা আপনে আমরারে কউক্কা চাই। আমরার নিজর গেছে শরম লাগে আব্বা, বাড়ির ইজ্জত উজ্জত সবটা নষ্ট অই যায়। আচ্ছা রে গো মাই, বুঝছি আমি। অউ যে বারইয়া যাই, গিয়া বইয়া চক্কর দিয়া আমি আই। আমার শরীলখান বালা থাকে, দেখো আমি এখনো শক্ত আছি। আমি যুদি ঘর বইঠি অই যাই, ঘরো বন্দি থাকি, তে খেয়াল কিতা আমারে বিছনাত ফালাইতায় নি তুমি তাইন, কও চাই। আচ্ছা, ইলা যুদি অয়, মনো করো ঘর বন্দি অই যিবায়, তাইলে এক কাজ করিও, রাস্তা বাদে একটু আটিও। তোর একটু শরীরো লড়াচড়া খাইবো। আচ্ছা। গর্ভবতী অইতায় না। আচ্ছা, একটু আটি কিন্তু মানষর লগে মাততে অইলে হিসাবে মাতিও। ইয়া আল্লাহ, হুনো। কেউ যদি সালাম দেয়, দেখ খালি আলেকটা লইও, আব্বা। আর সালাম হলে ওই জানি কেউ অতটা করে না। খেয়াল করে না কেউ মনে হয়। করবো কিলাতে? সালামর কাজ কররায়নি। সম্মানর কাজ করলে আব্বা মানষে সম্মান করবো। আর যদি অসম্মানর কাজ করো, মানষে সালাম দিত না, এটা এক ধরনের অসম্মান। এগুলো নিজে নিজে বুঝতায়। ওই যে এই মাতরাম আমার শরম করে রাখবো, যে আমি তোমারে বুঝাইলাম, পড়াইলাম। কথা আমি তো তোমার লগে মাততাম। আচ্ছা, অইছে, আও, করে দিও, এখন আর তোমার তুমি কথা মাততাম নি তোমার লগে আমি। আচ্ছা রে বাবা, আমি কিতা আর কত বুঝাইতাম বা? তুমি বাচ্চা নি বা, তুমি কও চাই। আমি কিতা করলাম, তেরার মা? আচ্ছা, আব্বারে বুঝাইয়া কইছে, আব্বায় তো বুঝে। ও তেরার মা, কিতা করলাম, বুঝাও। বুঝাও। ইয়া আল্লাহ, আমার ফুয়ার কানো কে কিতা দিছে, কও চাই। দেখো চাই, ফুয়া পাগল অই চুপ থাকো। ছি, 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 তোমার শরম করে না? তুমি যেটা মাতরায়, অখনো সময় আছে, বালা অও, বালা কোন দিন অইবা, কইতে পারবায় নি? ইখান তো কইতে পারতায় না, কোন দিন বালা অইবা। ছি, লাঞ্ছনার জীবন। ইয়া, ইয়া, আমি বালা বুলে অইতাম কোন দিন? আমি খারাপ আছলাম কোন দিন, অখান কইতায়। অনে কইরা আমি বালা অইতাম কোন দিন? আমি তো বালা বরাবর। ফুয়া একবার উছলিছে, লগে ফুয়ার বউ, ওরে তাইনও আরো বেশি না। বুলে, "দাদা শান্তি দিতায় না নি?" বুলে, "আচ্ছা।" সান্ত্বনা দিবার নামে নাই। আসুন, ও খালি আগুন। আমি কার বেড়া লাগাইলাম, কার বিয়া ভাঙলাম, কার বারা ভাতো ছাই দিলাম, ও সব। আমি বেটা বই, আমার বই অই, আমি বই। মোটা বাতাসও মজাও আলাদা, মোর শান্তিও আলাদা। ও দেখো, এখন পারো উঠিয়া বই দিছো, নায় নি? আর আমি যখন গুছলা হামাইমু, ওই সময় লামিয়াও পানি চানি লিবায়। ইগু তো মানুষ তোর খাইছলত। আও, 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 আও। জি অয় চাচা, আম্মা ঘরো আছইন তো। ও ঘাটো গেছইন। এমনে লামিয়া যাইতা পারতা না, এমনে লামিয়া যাইতা পারতা না। পানিত লামিয়ালে দেখবায় না, আমার পানি বটিন ছানবার লাগি পাগল অই যায়। আম্মা। ওই সময় ফেকে আর কিতা, কিতা গো? জি অয় চাচা, মাতউক্কা। মানিক চাচা। ফোন দিছইন কিতা? তারা তো আইবার কথা। জানি না, কইরা তোমার লগে মাততা। হ্যালো, কিতা বা মানিক ভাই? তুমি তাইন তো আওয়ার কথা। ই ফোন দেও কিতার লাগি? কিতা কও? হাছানি? ই কিতা কও? ও বুড়া শয়তানে নি শয়তানি করে। আমি অতদিন রে ভাই প্রমাণ পাইছি না করি মাততাম পারছি না। আমি যে মাততাম, একটা জিনিস তুমি চিন্তা করি দেখো, আমি অইলাম গরিব মানুষ, আর তারা অইলো পয়সাআলা। আচ্ছা রে ভাই, আর কিতা করমু? আচ্ছা। আম্মা, কিতা অইছে? আর কিতা? তারা আইজও আইতো নায়। কেনে? শেষ, ভাঙ্গাইলিছে, শয়তানে শয়তানি করিলছে। কে আম্মা? আর কে? বেজালি যে, কদরিস। দেখছো নি আম্মা, হে? আমি তোমারে হি সময় কইছি আম্মা, ও বুড়া শয়তানে নানি শয়তানি করে। তুমি আমার কথা হুনলায় না, কইরা গো মাই, রাখ, আগে প্রমাণ পাইলই। প্রমাণ পাইতাম না, পাইয়া মাততাম যে আমার একটা কথা কও চাইন। আমি তো আগে বুঝছি, বুঝিয়াও না বুঝার ভান করি থাকছি। আমি কই, হি কিতার লাগি? হে বেটা কেনে ই শয়তানি আমার লগে করাত যাইতো? আমার বেটির আগে দিও নাই, পিছে দিও নাই, ই দুশমনিটা করার কারণটা কিতা? বেটার লগে তো আমরার কুনু দুশমনিও না গো। কিতা কেনে করে? বেটায় তো তাও করে, খালি মাইর লাগাইয়া লাগাইয়া রাখে, হারা গাউয়ে। আল্লায় জানইন বেটার বাড়ির মাইনষে বেটারে কিলা সহ্য করে। হে বেটার বাড়ির মানুষ কিলা চলে না চলে, ইটা আমার দেখার বিষয় নায়। আমার পিছে যেহেতু লাগি গেছইন, আমি ইখান ছাড় দিতাম নায়, আমি ইখানর শেষ দেখিয়া ছাড়মু। কিতা শেষ দেখতায়? বেটার লগে কিতা মাইর করতায় নি? বেটারে কুনতা জিকার করিয়া অইলে তো বেটায় খারাপ বেইমানি মাত মাতে। তার বেইমানি আমি ছাড়াইলিমু। আইজকে অখান তারে গিয়া জিকাইমু, কিতার লাগি হে ইতা করলো। আয় চাইন তুই আমার লগে। আমিও যাইতাম নি আম্মা? তে কিতা? হে কিতার লাগি বেইমানি করলো, কেনে আমার ফুড়ির বিয়া ভাঙ্গাইলো, ইখান তো দেখতাম অইবো না নি? ও দেখতাম, আয় তুই। আসসালামু আলাইকুম, আসসালাম। ওয়ালাইকুম আসসালাম। এরে ও ভাতিজা, হারাও চাই। তোমার বাপর লগে আমার বালা খাতির রে বা। জুয়েল মিয়ার শরীরখান বালা আছে? চাচা, ইতা কিতা মাতো চাচা? আব্বা কইবরো বালা আছইন কি খারাপ আছইন, ইখান আমরা কিতা দেখরাম নি? ওই দেখো। না জানরাম। ওই দেখো রে বাবা। মায়ার টানে মাত বারর, মায়ার টানে বালা বুরা জিকানি আর। আয় রে, হ্যাঁ, আমার এখনো বিশ্বাস অর না রে পুত, যে তোমার বাপ মারা গেছইন করি। একলগে চলছি রে বা, ঢং তামশা করছি, ফায় ফুর্তি করছি। আহ, বিচারে আল্লায় বেহেস্ত নসিব করুক। ইতা মানুষ আর আইতা নায় রে ও। তবে এখান কথা রে পুত, তোমার বইনর লাগি বড় দুখ লাগে রে পুত, বড় কষ্ট লাগে তোমার বইনর লাগি। ওই চাচা, কিতা করমু, বইনর বিয়ার লাগি বউত চেষ্টা কররাম, কিন্তু বিয়া অয় না, হেগুই দুশমনি কইরা ভাঙ্গিলায়। আছে, আছে রে পুত, ইলা দয় দুশমন অকল বেটা আছইন, আনাচে কানাচে চিপায় চাপায় আছইন রে পুত। এরে হুনো, পরার বালা দেখলে নায়নি, তার সহ্য অয় না। তার শরীলো আগুন ধরে, জ্বলি যায় সিধা। তা হগুর অইগেছে, তার অইছে না। হগুর পাইলিছে, হে পাইছে না। এরে গাউত নায়নি, টুনুমুনু লাগাইয়া, মাইর দরবার না করাইয়া, হাজর মাইর না লাগাইলে তার শান্তি অয় না। বিয়া শাদি তার দ্বারা রইতোও নায়, খালি চাইবো ভাংতো, ভাংতো। ইলা আছইন দেখো, শয়তান অকল, ধরা যায় না বেটা। ও চাচা, ধরতে পাররাম না, আর ধরতে পারিলে শয়তানরে জানে মারিলিমু। না, শয়তান ধরা যায় না রে পুত, শয়তান ধরতায় পারতায় না, কারণ শয়তান থাকে ফাতায় ফাতায়, ফাতায় ফাতায়, ফাতায় ফাতায়। হুনো রে পুত, তুমার বইনর বিয়া কিতা লাগি ভাঙ্গে, তুমার বইনর বিয়া কিতা লাগি অর না, আমি অবশ্যই জানি, কিন্তু কইতাম না। কেনে কইতা না কেনে? তুমি তো আমার আব্বার লগে চলো অইলো। সব কিছু জানো, তে ইখান কইতা না কেনে তুমি? আরে বাবা, উপরেদি ছেপ ফালাইলে কেনে পড়বো? নিজর মুখো পড়বো না নি? পড়বো না নি নিজর মুখো? অয়, অয়। কিন্তু বিষয়টা অইলো গিয়া তুমার ঘরো মাইর লাগি যিবো, আমি যদি কইলাই। কেনে ঘরো আমার মাইর লাগতো না, ঘরো কিতা? হুনো, ঘরো রে বাবা, ওই যে তুমার, ইয়াল্লা, না, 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 কইতাম না। না, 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 চাচা, কইতে অইবা তুমি। তুমি যখন আমারে ফুনাইছো, তে এই বিষয়টা আমারে না রে, ভাঙ্গা কইও। না, হামাই, অত কইলাম না নি, ঘরো মাইর লাগি যিবো। না, ঘরো মাইর লাগতো না, আপনে না কইলে আমি বুঝতাম কিলা আমার বইনর বিয়া কেনে অর না? আইছলো তো, আমি হাছা কথা মাতিলে। ও কইলাইন আপনে, বুঝি আমি। না, হামাই। ও না, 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 চাচা, কইন, আপনে কইন। ঘটনা অইলো রে পুত, তুমার বইনরে বিয়া দিবার লাগি কিছু টেকা পয়সা জমাইয়া রাখছো না নি? জি, রাখছি। অয়, অয়। তো ইনো, না, হামাই রে পুত, হামাই কইবার কাম নাই, বেড়া লাগি যিবো ঘরর মাঝে। চাচা, যত বড় বেড়া লাগউক না কেনে, আপনে কইতে অইবা, আপনে কইন। ঠেকাইয়া মাতছো রে পুত আমারে, না কইয়ার পাররাম না। ঘটনা অইলো গিয়া অউ যে তুমার ভাই যে বদরুল নাই, হে একটা ফুরিরে বালা পায়। অখন যে টেকা পয়সা নাই নি, তুমি তান দলা করি থইছো। অখন যুদি তুমার তানর বইনরে বিয়া দিলাও, তে তো টেকা পয়সা সব তুমার তানর বইনর খায় খরচ অই যার না নি, তে তো আর হে বিয়া করতো পারের না। ও হে নাই নি, চাইরো বায়দি মানুষ লাগায় দেয়, দুশমন লাগায় দেয়। তুমার বইনর বিয়ারে খালি ভাঙ্গা, যাতে হে আগে অউ ফুরিরে বিয়া করতো পারে। অউ অত। ই কিতা কইন চাচা? ভাইসাবে নি তাইনে বিয়া করবার লাগি বইনর বিয়া ভাংরা? অয়, অয় বেটা, তুমার ভাইয়ে চুররে কয় চুরি কর, আর গৃহস্থরে কয় চুর ধরো। হেও বিয়ার আয়োজন করে, সবতা মিলায়। বাদে আবার মানুষ দি বিয়া ভাঙ্গায়। এর লাগিও তো কালকে রাত্রে আমারে কইছইন ভাইসাবে যে বইনর বিয়া অইতো না, এক কাম কর, আমার বিয়া লাগাইলাই। দেখছো, পাইলিছো, পাইলিছো, আতে গুটায় ফরমান পাইছো না নি? অত অই গেছে, বুঝিলাইছো রে পুত। আর আমি কিতাও কইতাম, অত একবারে মিলি গেছে কথা। ঠিক আছে না নি চাচার কথা? তবে এখান কথা কই, দাম লইয়া ঘরো বাইরুর কইও না, বুঝছো নি? মাইর দরবার পারে না রে পুত, ফসাদ। আমারে কইছো হিসাবে আমি হাছা গেছিন কইছি রে বাবা, আর কুনতা না। চাইও, মানুষ আর চাইও না। দেখলায় নি, ভাই অইয়া বইনর বিয়া ভাঙ্গিল্লো। কদরিস মিয়া কই বা? ও কদরিস মিয়া। কে গো? মুখ বন্ধ কর। ও, আসসালামু আলাইকুম ভাই। ওয়ালাইকুম সালাম। চাচি, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। তুমার বাপ কই বা? ইয়া আল্লাহ, চাচি যে রাগ, ও দেখা যায়। ও বইন, বও। না, ইনো বওয়ার লাগি আইছি না রে বাবা। তুমারে যেখান জিকাইছি ওখানর উত্তর দেও। তুমার বাপ কই? আব্বা তো ঘরো নাই, অখন ঘরো নাই। ঘরো নাই, নানি? না। সমস্যা নাই। আমার ফুড়ি লইয়া আইছি। ও তুমি বিয়া করো না তুমার বাপরে বিয়া করো। ওই, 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 যে সুন্দর করি আইয়া কইরা, হয় তুমি বিয়া করো না তুমার বাপরে, আবার আরাক মাত মাতরায় না, তুমার ফুড়ি আমার জামাই গস্তা কিতা লাগি? কোন কারণে? ও বাবু, মামা, ও ভাবি, কিতা অইছে গো? অত গরম কেনে? আর ইলাখান মাতরায় কেনে? তুমার ইন্দার সামনে মাতলে তো তুমি তাইন বিষয়টা বুঝতায় নায়। যুদি তুমার জামাই থাকতা সামনে, তে বুঝলায় নি। ইগু ভদ্রলোকর বাড়ি, আস্তে মাতউক্কা আপনে। না, আমি তো অভদ্র। না, না, অভদ্র। আপনে পরিচয় দিবা না, অভদ্র। বৌমা, রাখো আস্তে। মুখটা বন্ধ করো, আমরা মাতি। আম্মা, আমি মাতি। আসি, বইয়া মাতি। বইয়া কিতা মাততাম রে বাবা? বইয়া মাতার মতো আর রইছে না। ও চাচি, তে কিতা পাগলামি মাতরায়? তুমার ফুড়িরে আমি বিয়া করতাম, আমি বিয়া না করলে আমার বাপে করতা, কিতা অইছে? বাবারে, একজন মানষে নানি, না পারতে এখান কথা কয়। আমি কিতার লাগি আইয়া কইতাম, কয় তুমি বিয়া করো না, তুমার বাপরে বিয়া করাও। কুন কারণে কইতাম? তুমার বাপে যে একটা হালত লাগাইছো, অতদিন তো প্রমাণ আছিল না, এখন আতে নাতে প্রমাণ লইয়া আইছি। আমার ফুড়ির এখান নায়, দুখান নায়, 10 খান, 12 খান বিয়া ভাঙ্গাইয়া আছইন। তুমার বাপে কিতার লাগি ইতা কররা? ইয়া আল্লাহ গো চাচি, ইতা কিতা মাতরা? 10-12 খান বিয়া আমার হউরে ভাঙ্গিলছইন নি? ও! ছি, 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 হুনছো নি গো? তে একজন মানষে ইলা মাতবো না নি? ও। রাগে মাতবো না নি, তুমি কওছাইন, আম্মা? একটা জিনিস চিন্তা করি দেখো রে বাবা, সপ্তার বাদে আমার ফুড়ির সবতা ঠিক অয়। তারা খালি দেখাত আইতো। তাইন তিন ফতির মুখো বইয়া আমার ফুড়ির নামে কত জাতর বদনাম করইন। বদনামর শেষ নাই, আমার ফুড়ির লগে উফরি দুষ, আমার ফুড়ি অলক্ষী, আমার কত জাতর সমস্যা, আমার বাড়িত বেটাইন নাই। ইতা বদনাম গাইতে গাইতে একটা জিনিস চিন্তা করি দেখো চাইন, একটা ফুড়ি দেখাত আইয়া কত জাতর খরচপাতি করি। অউ যে 11 খান 12 খান বিয়া যে ভাঙ্গাইছইন, আচ্ছা কও চাইন তুমি, কতটা টেকা লস অইছে? ওই, ওই, ওই। হি মানুষটারে লইয়া কিতা করতাম বুঝছো নি? আমার ফুয়া কালকেও তানরে বুঝাইছে যে তিন পথের মোড়ো তাইন যাইতা না, ইনো বইতা না। তার বাদে তাইন কেউ কথা হুনইন না। আর তাইন এখন বইয়াও বা কিতা করতা, না বইয়া কিতা করতা? আমার যেখান করার তো ইখান করিলিছইন, আমার ফুড়ির জীবনটা কই চাচি, চাচি। ইয়াল্লা, বাবে কান্দিও না। চাচি, আপনে কান্দইন না। আচ্ছা, আমার বাপরে আমি এমন বাটে রাখমু, ঘর থাকি তাইন বারাই যাইতা পারতা নায়। ইটা আমি করমু। আর আপনারা এবার লাগাউক্কা, সম্পূর্ণ দায়ভার খরচ আমি বহন করমু। অতটুকু করমু, যেহেতু আমার বাপে অতটুকু করছে। ও চাচি, পয়লা আইয়া আনলো তোমার লগে আমি একটু, ওই জন্য কইছিলাম আমার জামাইয়ে তাইরে গোস্তা, ও আমার একটু রাগ উঠি গেছিল, বেয়াদব লাখান মাতিলছি রে গো মাই, আমারে মাফ করি দেও রে গো মাই। না, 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 না। ইলা কেনে মাতিলাও, সকলতা না বুঝিয়া? বাবারে কুদাইও না, ইলা তা হাছা উত্তর। যেমনে হুনবো বেটি ঘরো এখন আরক বেটি আইন দে, তা কইতে পারে। চা খাই যাউক্কা। আমরা যাই কি? না, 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 গরু বাছুর সবটা বারে। জি, আচ্ছা। গরু বাছুর সবটা বারে, তাইলে তো ভাই খাইলাম না। আচ্ছা, আচ্ছা, আসসালামু আলাইকুম। মহা বিপদে আমরা পড়ে গেছি কি, হ্যাঁ? তুই আমার আকসার, আইজ ইয়া বিচার দিয়া গেছি। যদি ঠিক অয় না নানি, যেনো পাইমু দরকার অইলে অনো উড়িলিমু। আচ্ছা, উড়বায়নি, অইছে, অত রাগ। সর্বনাশ, মা ফুড়ি দেখি আমার বাড়িত কুনু বেড়া লাগাইলো না কিতা? আল্লাহ তুমি বাঁচাইও। ইয়া আল্লাহ আম্মা, আব্বা ইতা কিতা হালত শুরু করলা গো আম্মা? কিতা? বাড়ির তো আর মানুষজন কুন্তাও রইতো নায় গো। আমি কিতা কইতাম গো মাই, আমি তো কুন্তাও বুঝলাম না, এই মানুষটা কেনে ইতা করয়? হুনো গো মাই, আব্বায় যেটা শুরু করছইন, নায়নি, মানষর ক্ষতি করিয়া, অউ পাপে কিতা করবো? আমরার সংসার ভাঙবো। মানষর সংসার ভাঙের না, এক সময় দেখবে আমরার কেনে আমরার সংসার ভাঙতো কিতা লাগি? তুমার সংসার ঠিক থাকবো, তুমি চিল্লাইও না। আমার ঠিক থাকবো, আলহামদুলিল্লাহ, ইনশাআল্লাহ। কারণ অইলো তুমিও ঠিক আছো, আমিও ঠিক আছি, আম্মাও ঠিক আছে। আমরা ঠিক আছি, যখন তর্ক ধরলাই, এখন কোন কারণে তর্ক? ওই যে মাত নাই মাত। ফট করে আইও না আমার মুখে, আম্মা, কোনটা এই, মুখ বন্ধ করো। বদরুল, কও। কিতা? তুমরা বাইয়ে বাইয়ে মাইর লাগছে? তুমরা কিতা লাগি? তুমরা তুইলা মাইর লাগ। আব্বা কন্ট্রোলর গুটি। ইয়া মাবুদ। ও ভাই। আচ্ছা, কান্দিস না, ও ভাই, কান্দিস না ভাই, মাতখানতা হুন রে ভাই। ভাই, আমার বাপ রে ভাই, কিতা করতাম রে ভাই, কিতা হুন রে, মারতামও তো পারতাম না রে ভাই, বুঝছত নি? এরপরে, ইয়া মাবুদ, মার্ডার অই গেল। আচ্ছা, বদরুল, ফোনটা রাখো। আমার মা সামনে আছইন, মাতরাম, ব্যাপারটা মাতরাম রে ভাই। রাখো, তুমি রাখো, কান্দিস না ভাই, কান্দিস না। আচ্ছা, রাখ রে ভাই। কিতা রে ফুত? আম্মা, কিতা আপনে বুঝরা না নি? আব্বা মাইর আরোখান লাগাইছইন, বাইয়ে বাইয়ে মনে মাইর লাগাইছইন, তারা বলে মার্ডার করিয়া মরি যিতো আছে। একটা ফ্যামিলির বাইয়ে বাইয়ে মাইর লাগাইছইন, মার্ডার অই গেল এখন। অতিষ্ঠ অই গেছি আব্বার যন্ত্রণায় আমরা। কিতা করতাম? না যিতাম কি? কিতা করতায়? কোন মিস্ত্রি বানাইছে বা নাও? আরে, হুত, একটা গান গাইয়ার ভালা লাগে না। কিতা রানছো আজকে? হ্যাঁ? বাসায় যায় আমার না। আমার কইজা, গুর্দা রানছি আরোখানো। খাইতায় নি? খাইলাও। খাইয়া কও, বিয়া কুনদিন করতায়? ডেট একটা দিলাও আমারে। আচ্ছা, আম্মা, ঠান্ডা অউক্কা। কিতা ঠান্ডা অইতাম বেটি? ঠান্ডা অওয়ার সময় নি অখন। হ্যাঁ? কিতা বেটা, তেরা মিয়া? তুমার মা ইতা কিতা মাতইন? হুশ বুদ্ধি জাগাত আছে না, মাথার সমস্যা আইলো? জি না আব্বা, আম্মা বা আমরা সবরও হুশ বুদ্ধি ঠিক আছে। অখন আপনারও হুশ বুদ্ধি ঠিক রাখি আব্বা, বিয়ার প্রস্তুতি নউক্কা, আমরা নিয়ত করিলিছি আব্বা। হ্যাঁ। ও আপনার বিয়ার কথা কইরাম। আস্তাগফিরুল্লাহ, তোর বেটা বিয়া করতে কেন? কুনু সাই আমরা কি জানো তোমার নাম আপনার? কিতা মাতো সাক্ষী তো? কুনু সাই ফেরার মাতলায় কিতা যে না আব্বা, কাম তো আপনে একবারে রাখি দিছইন। এটা কিতা মাতে? আপনার বিয়া লাগে, এই কাম তো আপনে একবারে রাখি দিছইন আব্বা। কি জানো তুমি না ওই যে দুলাল চাচার ফুড়ি, বিয়া তো আপনে 12-13 বার ভাঙ্গাইছইন। অখন তো বেটি অফারও কইয়া দেওয়ালো ফিট লাগি গেছে। আর বিয়ার মাতো আইতো নায়, খরচও নাই, বিয়ার একটা খরচ। আস্তাগফিরুল্লাহ রে বাবা, ইটা কিতা মাতস? আমার ভাতিজি বেটা, দূর, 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 বিয়া। তে ভাতিজি অইয়া, চাচায় ভাতিজির বিয়া কিলা ভাঙ্গবা? 10-12টা বিয়া, 10-12টা কথা অয়, অয়, অয়। আমি বিয়া কেনে ভাঙ্গাইতাম, ইটা খামোখা মিছা মাত মাতস কেনে, কছাই? আব্বা যেখান করে, এখানো তো হাছা অইতো পারে। ও, তে তুমি রাস্তাত আটকাইয়া যারা কইন্যা দেখাত আইছিল, তারার যে গিল লাগাইছো তারার, হেরারে আনি, তারার ঠিকানা তো রাখা আছে, আনি তারারে আনতাম নি? অখন মাতো না কিতা লাগি? মাতো কিচ্ছু। আব্বা, হেলেনা চাচি আইয়াও যে লাম্বা লাম্বা মাত মাতি একজন তানর ফুড়িরে লইয়া খুব চিল্লাচিল্লি করছইন বাড়ির মাঝে আইয়া। বেটি, আমি বিয়া করতাম না, তুমি বিয়া করতায়। ছি, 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 ছি। বদরুল কি তুই তারা বাইয়ে বাইয়ে দরবার লাগাইলে? কোন বদরুল? আমরা গাঁওত বদরুল কয় গো। ও, আচ্ছা, ও যে জুয়েল মিয়ার হুয়া, বদরুল এগু আর আফজল এগু? আফজল এগু, অয়, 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 অয়। তে চিনো না বদরুল, ইতা মাতো কেনে? কিতা বেড়া লাগাইছো? আমি কি বেড়া লাগাইছি? তা কোনো হুসাইন, হক্কলতা আমার উপরে আইয়া চাপাই দিলে। ও, আমি চাপাই দাম, তে তারা তো কইছে, পঞ্চায়েত লইয়া বইবো, হিকানো জুতার মালা তুমার গলাত দিবো, এরপরে বাওনা ডাকাইয়া দিবো। না, আমি তার যাইতাম না। তে তুমার বদলা তো আমি যাওয়া লাগবো। তুমি পাপ করবায়, তুমি কন্ডলো গটি, আর আমি জুতার মালা লইতাম নি আমার গলাত। যাইও না, না গেলে তো বাঁচি যিবা। হুন্ডারি মাতো না, মুনা। হুন রে বাবা, তোর বাপর লগে তুই যুক্তিতে জীবনেও পারতে না। তুই একবার এখান কইবা, তাইন তিনখান কইবা। কিতা মাতো আর কিতা ও? তুমরা কইছো আমি তিন রাস্তার মুড়ো বইতাম না। আমি অউ তিন রাস্তার মুড়ো আমি আর বই না। বাবা, তুমি তো আটিয়া যাইতায়, আইতায়। হো, হো। অখান কইছলাম। ও আটার মাঝে তো বেড়া লাগাইছো। আটার মাঝে তো শয়তানিগিরি করছো। ইয়া আল্লাহ, তেরা, তুমার বাপ নাই নি রে, বুঝাবি। হুনো আব্বা, অখন তুমি আটা যাও, আটা তো যাইতে পারতায় নায়। হ্যাঁ। তিন রাস্তার মুখো বন্ধ, সবটা বন্ধ করো। করো বইতা। শেষ। ইয়া আল্লাহ, আমার শেষ, লাস্ট ওয়ার্নিং তোমার। ফসল করি লিবায় নু, আমি নু গো আটা চলা না করলে আমি অবশ্যই যিমু, গর্ব যাই। তে এক কাজ করো, চিল্লাত যাইবা মসজিদো, বিভিন্ন মসজিদো চিল্লাত যাইবা, আল্লাহর নাম লওয়া অইবো, ওই, ওই। আর বালা পথে তাহলে শয়তানে আছাড় করতে পারতো। এরে, আব্বারে যেন তুমি চিল্লাত ফাটাইতা, ডাকর একটা কথা আছে না নি? ডেকি যদি স্বর্গত যে হনো গিয়াও ধান ভাঙ্গা, তাইন যেন হনো গিয়াও বেড়া লাগাইতে না, কোনো গ্যারান্টি আছে? আল্লাহ মাবুদ, অত গভীরে যাইও না। আল্লাহ যদি বালা করতে হয়, তে তুচ্ছ ব্যাপারেও বালা করি দিবা। আচ্ছা রে বাবা, ঠিক আছে। তুমরা যেখান কইরায় অখানউ আমি করমু, সমস্যা নাই। আমি বালা অইয়া দেখাইমু। এর বাদেও গাঁওর মানষে ডাকতা নায় বেজালি বুড়া।